오늘은 행운이 오는 서른 한 가지 방법을 알려드립니다. 1. 아침에 일어나면 오늘은 진짜 좋은 날 하고 큰 소리로 외쳐라. 좋은 아침이 매우 좋은 하루를 만든다. 2. 거울을 보며 활짝 웃어라. 거울 속의 사람도 나를 보고 웃도록 한다. 3. 가슴을 펴준 상태에서 당당히 걸어라. 빌빗을 꺾지 말라. 4. 사촌이 땅을 사면 기뻐하라. 사촌이 잘 되어야 나도 잘 되도록 마련이다. 5. 마음밭에 사랑을 심어라. 그것이 자라나서 행운의 꽃이 핀다. 6. 세상을 향해 축복하라. 세상도 나를 향해 축복하면 된다. 7. 밝은 얼굴을 하라. 얼굴 밝은 사람에게 밝은 운이 따라온다. 8. 힘들다고 고민하지 말라. 정상에 가까울수록 힘이 들게 마련이다. 9. 끊임없이 자신을 갈고 닦아라. 10. 그림자는 빛이 있기 때문에 생겨난다. 10. 어둠을 타방 말고 몸을 돌려 태양을 보라. 11. 삶을 존중하라. 12. 끊임없이 베풀어라. 삶을 퍼낼수록 맑아지게 마련이다. 13. 안 될 이유가 있으면 될 이유도 있다. 14. 가정을 위하여 기도하라. 가정은 희망의 발언지요. 행복의 중심지다. 15. 장난으로도 남을 심판하지 말라. 내가 오히려 심판받는다. 16. 어떤 일이 있어도 기죽지 말라. 기가 살아야 온도 산다. 17. 목에 힘주면 목이 굳는다. 18. 교만하지 말라. 애써 얻은 행운 한순간에 날아간다. 19. 밝고 힘찬 노래를 불러라. 그것이 성공 행진곡이다. 20. 오늘 일은 내일로 미루지 말라. 21. 푸른 꿈을 잃지 말라. 21. 푸른 꿈은 행운을 만들어 버리는 청사진이다. 22. 미운 놈 떡 하나 더 줘라. 23. 말로 상처를 입히지 말라. 칼로 입은 상처는 회복되지만 말로 입은 상처는 평생 간다. 24. 자신을 먼저 사랑하라. 내가 나를 사랑해야 남을 사랑하게 되는 것이다. 25. 죽는 소리를 하지 말라. 26. 어두운 생각이 어둠을 만든다. 27. 마음을 활짝 열라. 28. 대문을 열면 도둑이 들어오고 마음을 열면 행운이 들어온다. 28. 집안 청소만 말고 마음도 매일 청소하라. 마음이 깨끗한 이유라면 어둠이 깃들지 못한다. 29. 왕 대신 모든 일에 감사하라. 감사한 상태라면 감사할 일이 생겨난다. 30. 욕을 먹어도 화내지 말라. 그한 욕은 그 얘기로 돌아간다. 31잠을 잘 때 좋은 기억만 떠올려라. 밤 사이에 행운으로 바뀌어져 버린다. 31. 박스